That. Yes, good afternoon to everybody. Welcome to the class of the law of property, which is a second year first semester course, and in other words we can say third semester. Yes, now the class in progress, and we are dealing about the doctrine of lis pendens. Yesterday also we did it, of the essentials, where it is applicable, where it is not applicable. Means section 52, lis pendens is applicable in which cases, where it is not applicable, and what are the ingredients should be there, what are the essentials should be there, and we are referring to the case laws also. So we are near the case law, at least two or three case laws that we dealt it, and let you see that now the another case law, so that we could understand how far the lis pendens will work in the daily day-to-day life. Yes, in Jayaram versus Mudaliar versus I repeat, Jayaram Mudaliar versus I.S. Swami. That is the case law. The Supreme Court held that the purpose of the Section 52 of the Act is not to defeat any just and equitable claims. So this is Section 52 is based merely on the justice, equity, good conscience, or in other words, the equity principles are there. So the equity principles are held in this doctrine, and where we could see that Section 52 of the Act is not to defeat any just and equitable claims, but only to subject them to the authority of the court, which is dealing with the property to which claims are put forward. So when the case is in pending over there regarding the title of the property, at that time that cannot be transferred in general. But if it is transferred also, then the decision, the decree of the court will be the final, and whosoever it is made, whether such a transfer is a valid transfer or not, we have seen in yesterday's class illustrations. The Supreme Court in this case law went on to the further explain the scope of lis pendens, which says, it is evident that the doctrine as stated in Section 52 applies not merely to actual transfer of the rights which are subject matter of litigation, but to other dealings with it by any party to the suit or proceeding so as to affect the right of any other party thereto. So it is a right affected over by the one party to another party. The right is the right to ownership, means title of the property. The subject matter is immovable property. That is the very important factor in the Section 52. Hence, it could be urged that where it is not a party to the litigation, of course, party should be, litigation should be there. Where it is not party to the litigation, but an outside agency such as the tax collecting authorities of the government, which proceeds against the subject matter of litigation without anything done by the litigating party, the resulting transaction will not be hit by Section 52. So now the question comes over there. If the other party is like the government is there, then the Section 52 will not be applicable over there. And where all the parties which could be affected by a pending litigation are themselves party to a transfer or dealing with the property in such a way that they cannot resile, here the reconcile I believe, resile from a disown the transaction impugned before the court dealing with the litigation, the court may bind them to their own acts. Suppose the litigation will be pending by the claims, by the court only. So in the court only they make it such a thing where the Section 52 not applicable. So where the Section 52 is applicable there, only the two parties should be there. Those who are in dispute regarding the rights over the immovable property. At that instance only we can use the Section 52. But the auction sales are by the income tax, or any other government thing would be there, and this Section 52 is not applicable. The purpose of the Section 52 of the Transfer of the Property Act is not to defeat any just and equitable claim, but only to subject them to the ordinary of the court, which is dealing with the property which claims are put forward. So my point of giving in this case law is, there should be two parties, and two parties should be fighting for the ownership or any right over the property. At that instance, the property could not be transferred. In case it is transferred over there, then it will be discretion of the court whether the transaction is valid or not, it can be said. Because to whom that property belongs, whether transferee or transferor, if it belongs to the transferee, it's well and good. Then the third party who got the claim, he could be the right claim. Suppose if the property goes to the transferor, at the time transferee cannot transfer over there, hence the transfer becomes invalid. Are voidable also we can say. So these are the things which we will come across when the cases are dealt.
సో లెట్ అస్ సీ ద అనదర్ కేస్ లా ఆల్సో ద రాజేందర్ సింగ్ అండ్ అదర్స్ వర్సెస్ సంత్ సింగ్ అండ్ అదర్స్ సో ఇట్ వాజ్ అబ్జర్వ్డ్ బై ద సుప్రీం కోర్ట్ దట్ ద డాక్ట్రిన్ ఆఫ్ డిస్పెండెన్స్ వాజ్ ఇంటెండెడ్ టు స్ట్రైక్ అటెంప్ట్స్ బై పార్టీ టు ద లిటిగేషన్ టు సర్కంవెంట్ ద జ్యూరిడిక్షన్ ఆఫ్ ది కోర్ట్ ఆఫ్ కోర్స్ కాంపిటెంట్ జ్యూరిడిక్షన్ ఆఫ్ ది కోర్ట్ ఆల్సో ఆర్ హైలీ ఎసెన్షియల్ అండ్ ద సబ్జెక్ట్ మ్యాటర్ షుడ్ బి ఎస్ విత్ ద లిస్పెండెన్స్ 52 విల్ బి అప్లికబుల్ విత్ వాట్ ఈస్ ద సబ్జెక్ట్ మ్యాటర్ ఎనీవన్ అన్మ్యూట్ అండ్ గివ్ మీ ద ఆన్సర్ ఇమ్మోబుల్ ప్రాపర్టీ ఇట్ ఈస్ ద ఇమ్మోబుల్ ప్రాపర్టీ సబ్జెక్ట్ మ్యాటర్ ఈస్ whether consideration no consideration yes mobile property consideration sir okay. Naturally no one can give the free of cost to that because it is only the consideration to be generally it will be taken into the account because when you a person wants to transfer the property at least there should be something would be there of course the dispute is not regarding the consideration here but the dispute is regarding the ownership of the property number 1 the subject matter property should be the immovable property number 2 and it will be transferred to the some other person of course there should not be any collusion there is no pre-planning and a competent jurisdiction would be there of the court which is entertaining the case these are all the things will come over there so by private dealing of the which may remove the subject matter of litigation from the ambit of the court's power to decide pending disputes or frustrating its decree so alienee acquiring an immovable property during the pending litigation are held to be the bound by the application of the doctrine but the decree passed in the suit even though they may not have the been implicated in it the whole object of the doctrine of the lispendence is to subject parties to the litigation I repeat the whole object of the doctrine of lispendence is to subject parties to the litigation as well as others who seek to acquire rights in immovable property which are the subject matter of litigation to the power and jurisdiction of the court so as to prevent the object of pending action from being defeated so here the point is very much clear that even generally the saying is there when the matter is pending over there that property could not be transferred in case if it is transferred also it depend upon the decree of the court whether it is a valid or whether it is invalid is it clear oh sir so that was yes, actually sir. Yeah that was the actually the thing would be there so general see theoretically we are learning the things practically it is a bit different because whenever the property would be there so we will without having the linked documents we cannot purchase the property is it clear it's clear sir clear sir and moreover without any encumbrances would be there or not we'll check EC they will check the EC and moreover in addition to the EC they will publish in the newspaper yes yes why because the reason here he should be free from any other litigation the person who is transferring should be the sole or absolute owner of the property yes that is the actually the intention suppose the builder is there and the owner is there of the land so owner signature plus builder signature should be there if it is the land is building plus land both people should have to transfer the property suppose multi story building is there how many people will transfer to you there are generally two members are there who are they builder and land owner land owner and builder both should be there yes yes sir yes the both will sign on it both will sign on it in the in presence of the registrar is it clear it's clear sir of course sir witnesses would be there from the both the sides and they will also sign over there and their aadhar card identity everything should be submitted so these are the other procedure should be followed yes of course stamp papers and other things but in practically is different and theoretically is different in practically we write the worth of the building is this much but off record the amount is different are you following me yes sir yes that is the procedure why they do like that yes why the people will do like that say pass on if you don't know question attangala asal rate mai untadi kani rase rate matra takku untadi yes sir
ఎందుకు? సార్ అక్కడ సబ్ రిజిస్టర్ వాల్యూ మనం కంట్రీ వాల్యూ పే చేయాల్సి వస్తుంది సార్. అక్కడ మార్కెట్ వాల్యూ ఎట్టున్నది, దాని వాల్యూ ఎట్టున్నది, గవర్నమెంట్ ఎంత అప్రూవల్ ఇచ్చిండు, దాన్ని బట్టే మనం స్టాంప్ డ్యూటీ కొనాలా, అంతే మనం ఇవ్వాలా? అట్లానే ఏం లేదు సార్. సార్ సార్ అది అట్లా కొనాలనేది ఏమి ఉండదు. సపోజ్ హై వాల్యూ కూడా ఇచ్చి కూడా కొనుక్కోవచ్చా? చేసుకోవచ్చు సార్. అది మనకు రేపు లోన్ పర్పస్ లో అవసరం. ఇప్పుడు మేము బ్యాంక్ ఎంప్లాయీస్ కి ఎనీ ప్రాపర్టీ కొనుగోలు చేసినప్పుడు వాళ్ళకున్న ఎలిజిబుల్ తో పాటు రేట్ చేసుకుంటారు సార్ వాళ్ళు. సపోజ్ ఇప్పుడు రిజిస్టర్ అబ్జెక్షన్ చేసింది అనుకోండి, ఇంత వాల్యూ ఉంటది కదా అక్కడ ల్యాండ్ కి, అది బిల్డింగ్ కానీ అంటే అప్పుడు ఏం చెప్తారు? ఇక్కడ నేను నాకు దీంట్లో అనుభవం ఉంది సార్. ఓకే ప్లీజ్ గివ్ మీ ద యువర్ ఫీడ్బ్యాక్. ఎలా అంటే ఇప్పుడు ఎగ్జాంపుల్ మీరే ఉన్నారు. ఎస్ మీకు లోన్ ఎలిజిబుల్ ఉంది అనుకోండి సమ్ అమౌంట్ కి. అగ్రీడ్. లోన్ అమౌంట్ రావడానికి కోసం అని చెప్పేసి వాల్యూ కూడా ఎక్స్టెన్షన్ చేసి రిజిస్ట్రేషన్ చేసుకుంటారు. ఓకే అయితే సో దట్ సో అంటే కామన్ మ్యాన్ ఏమో రిజిస్ట్రేషన్ వాల్యూ ఎంత అవుతుందో దాని ప్రకారమే స్టాంప్ డ్యూటీ కట్టి రిజిస్ట్రేషన్ చేయించుకుంటాడు. ఎందుకంటే స్టాంప్ డ్యూటీ ఎక్కువ కట్టాల్సి వస్తుందని ఆ రేట్ ప్రకారమే స్టాంప్ డ్యూటీ కట్టి చేసుకుంటాడు. అసలు కొనే రేటు కొట్టాడే స్టాంప్ డ్యూటీ బాగా అవుతుంది. అయితే ఇంకోటి లిటిగేషన్ కూడా ఉంది సార్ ఇక్కడ. ఎస్ చెప్పండి. మీరు హైలీ వాల్యూ చేసి రిజిస్ట్రేషన్ చేసుకున్నప్పుడు ఎవరైతే అమ్మారో వాళ్ళకి వైట్ అవుతుంది అది. అచ్చా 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 అచ్చా. అయినప్పుడు కూడా వాళ్ళు ప్రాబ్లం చేస్తారు. ఎట్లా అంటే మాకు వైట్ కంప్లీట్ వైట్ ఇస్తే నేను ట్యాక్స్ పే చేయాలి గవర్నమెంట్ అని చెప్పి వాళ్ళు కొంత అమౌంట్ లూజ్ ఇచ్చేసి ఇచ్చి కొంత అమౌంట్ మాత్రమే సబ్ రిజిస్టర్ సంబంధించిన అమౌంట్ మాత్రమే అది డిడి ఫార్ములా, డిడి ఫార్ములా ఇస్తారు. ఎనీ బ్యాంక్ నుంచి డిడి కానీ చెక్ కానీ ఇస్తారు. మరి చెక్ బౌన్స్ అయితే? చెక్ బౌన్స్ అయితే రిజిస్ట్రేషన్ క్యాన్సిల్ అవుతుంది సార్. అలా చేసుకోడు అతను, ఎందుకంటే రిజిస్ట్రేషన్ మస్ట్ కాబట్టి. ఇంకోటి వీళ్ళు ప్రైవేట్ అమౌంట్ వేరుంటుంది, అక్కడ సబ్ రిజిస్టర్ పే చేసే అమౌంట్ వేరుంటుంది. డెఫినెట్లీ కొన్ని లక్షల మీద డిఫరెన్సెస్ వస్తుంది అన్నట్టు. ఎస్ ఎస్ ఎట్టి పరిస్థితుల్లో చెక్ బౌన్స్ అనేది జరగదు. ఒకవేళ అలాంటిది జరిగినా కూడా ఇమీడియట్ గా క్యాచ్ చేసేసి వాళ్ళకు అమౌంట్ అరేంజ్ చేసి మళ్ళీ అకౌంట్ లో వేస్తారు అన్నట్టు. మరి ఓవరాల్ ద గవర్నమెంట్ విల్ గెట్ ద రెస్ట్ రెవెన్యూ ఇన్ ద ఫార్మ్ ఆఫ్ ది స్టాంప్ డ్యూటీ. సార్ స్టాంప్ డ్యూటీ అంటే ఇక్కడ ఎవిడెన్స్ ఉండదు కదా సార్. ఇప్పుడు వాళ్ళ గవర్నమెంట్ ద అప్రూవల్ అయ్యే దాని ప్రకారమే ద స్టాంప్ డ్యూటీ కట్టుకొని అది చేసుకుంటారు అది. కాబట్టి థియరిటికల్ వేరు, ప్రాక్టికల్ వేరు ఉంటది ఇక్కడ. ఎస్ ఎస్ ఎస్. సో నౌ ద క్వశ్చన్ కమ్స్ ఓవర్ దేర్ అండ్ మనం ఇన్సూరెన్స్ చేసేటప్పుడు మాత్రం ఏం చేయాలంటే వాయిస్ అది మన ఇన్వాయిస్ రేట్ వేయాల, ప్రీమియం ఎక్కువ ఉన్న పర్వాలే ఇన్వాయిస్ రేట్ వేయాలి. దాని జనరల్లీ ఏం చేస్తారంటే ఎల్ఐసి కంపెనీ ఇన్సూరెన్స్ అప్పుడు 5% తక్కువ ఇస్తారు వాల్యూ, అది కొత్త బండి అయినా. అవును సార్. ఎందుకంటే అరవై వాళ్ళు డిప్రిషియేషన్ అంటారు దాన్ని. యా సో నౌ వి విల్ సీ ఇట్ అయితే డిప్రిషియేషన్ ఉంటుంది సార్. ఇందు కూడా ఉంటుంది డిప్రిషియేషన్, ఇయర్ ఇయర్ కింద డిప్రిషియేషన్ ఉంటుంది. అవునవును. 15 ఇయర్స్ అంటే అసలు బ్యాంకర్స్ లోన్ ఇవ్వరు సార్, హౌస్ లోన్ ఇవ్వరు. ముందుగా అందుకోసం అడుగుతారు కదా బిల్డింగ్ ఎప్పుడు కట్టిందో అని. ఎవిడెన్స్ ఉంటుంది సార్ అక్కడ, పర్మిషన్స్ అవన్నీ డేట్స్ ఉంటాయి కదా. యా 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 ఎస్. దెన్ వాట్ అబౌట్ ద వెహికల్, 15 ఇయర్స్ దాటితే మళ్ళీ ఇన్సూరెన్స్ చేయించుకోవచ్చా? ఉంటుంది సార్ మళ్ళీ, అంటే 5 ఇయర్స్ కి ఇస్తాడు సార్ అతను. అంటే మరి ఫిట్నెస్ ఎవరు చేయాలి మరి దానికి, ఫిట్ ఉన్నది. మోటార్ వెహికల్ లైఫ్ ఇన్సూరెన్స్ అని 15 ఇయర్స్ మాక్సిమం టైం ఉంటుంది సార్. అగ్రీ. ఆఫ్టర్ దట్ 15 ఇయర్స్ మళ్ళీ మనం ఆటో ఆఫీస్ కి వెళ్ళేసి మళ్ళీ రెగ్యులరైజ్ చేయించుకోవాలి. ఓకే, అంటే మళ్ళీ దాని ఇన్సూరెన్స్ చేయించి దాని ఫిట్నెస్ అంటారు సార్. ఫిట్నెస్ అంటే మళ్ళీ ఇంజన్ కండిషన్ ఎలా ఉంది, వెహికల్ కండిషన్ ఎలా ఉందని చేసి మళ్ళీ కొత్త రోడ్ ట్యాక్స్ పే చేయించుకొని అప్పుడు మళ్ళీ రిలీజ్ చేస్తారు మళ్ళీ. But unless until that you pay the insurance, that RTO will not register, renew it. No sir. Renewal చేసుకోడు సార్. ఎందుకంటే నువ్వు ఇన్సూరెన్స్కి వెళ్ళి పట్టుకురా అంటాడు. వీడు అంటాడు కదా సార్ బండి 15 సంవత్సరాల కన్నా ఎక్కువైంది కదా సార్, మరి ఇప్పుడు ఎట్లా ఇన్సూరెన్స్ చేస్తాం సార్ అని వీడు అంటాడు. ఇక్కడ రెన్యువల్కి వెళ్ళగానే ఇన్సూరెన్స్ తెమ్మంటాడు. ఇన్సూరెన్స్ వాళ్ళ రూల్స్ అండ్ రెగ్యులేషన్స్ ఏంటంటే బండి లైఫ్ ఉందా లేదా అనేది చెక్ చేస్తారు ఫస్ట్. ఎస్ ఎస్. లైఫ్ పీరియడ్ అయిపోయింది కాబట్టి వెంటనే బాబు దీన్ని మళ్ళీ రీ లైఫ్ చేయించుకోవాలని చెప్పి వాళ్ళు మళ్ళీ పంపిస్తాడు.
సో ఈవెన్ ఫర్ ద హౌసెస్ ఆల్సో ఇన్సూరెన్స్ ఆల్సో విల్ డన్ ఇన్ ద సేమ్ వే. సో నౌ లెట్ అస్ కమ్ టు ద అనదర్ కేస్ లా, దట్ గౌరీ దత్ మహారాజ్ వర్సెస్ షేక్ షుకూర్ మొహమ్మద్ అండ్ అదర్స్. ఇన్ దిస్ కేస్ లా లెట్ వి సీ దట్ ఇట్ వాజ్ హెల్డ్ దట్ ద బ్రాడ్ ప్రిన్సిపల్ అండర్ లైయింగ్ ద సెక్షన్ 52 ఆఫ్ ది ట్రాన్స్ఫర్ ఆఫ్ ప్రాపర్టీ యాక్ట్ 1882 ఈస్ టు మెయింటైన్ స్టేటస్ కో అన్ఎఫెక్టెడ్ బై యాక్ట్ ఆఫ్ ఎనీ పార్టీ టు ద పెండింగ్ లిటిగేషన్. దట్ మీన్స్ ఇఫ్ దెర్ ఇస్ ఎనీ పెండింగ్ లిటిగేషన్ వుడ్ బి దేర్, నో వన్ షుడ్ హ్యావ్ టు ఎక్వైర్ ద ప్రాపర్టీ, ద సేమ్ స్టేటస్ కో షుడ్ బి మెయింటైన్డ్. సపోజ్ ద ప్రాపర్టీ ఇన్ ద పొజిషన్ ఆఫ్ ది బి, ఇట్ షుడ్ బి విత్ ద బి ఓన్లీ టిల్ టిల్ ద కోర్ట్ విల్ డిసైడ్ ఇట్ ఇన్ హూస్ ఫేవర్ ద ప్రాపర్టీ బిలాంగ్స్. Whether it, the AB property is there in dispute and it is there in the court and the subject matter is immovable property regarding the right of the property over it, then at the time the property in the possession of the B, then it should be in the possession of B till the decree of the court will be made. Either in the favor of the B, okay, he is in anyway in the possession of E, so he will be continuing it. Suppose if it is in the favor of A, at that time the B should have to dispossess the property and trans and give the possession to A. Is it clear? It's clear, clear sir. That is why I say to maintain the status quo and ఎప్పటి వరకు till the case is decided unaffected by act of any other party. అయితే pending litigation ఉన్నది. Suppose ఈ మధ్యలో B transfer చేసింది అనుకుందాం, అప్పుడు the person who purchased the property C is subject to the court decision which is made. If it is made in the favor of B, well and good. If it is made in the favor of A, C will be the loser. C is the loser because B will not get the property and C, the transfer is not valid and not effective also. Because C has purchased on his own risk. C has purchased on his own risk. That is the point. So next we will see the another case law. Ramji Das versus Lakshmi Kumar and others. The Madhya Pradesh High Court. Yes. Sir, ikkada High Court ledu ga sir. Meer etla cheppinaru sir. Madhya Pradesh High Court ani sir. Sir, state ki em untadandi? High Court. High Court e untadi. అది స్టేట్ చెప్తారు కాబట్టి మధ్యప్రదేశ్ అంటాం ఇప్పుడు. ఇప్పుడు మనం తెలంగాణ అంటాం కాబట్టి అది క్యాపిటల్ ఏమంటే హైదరాబాద్ అని చెప్పుకుంటాం ఇక మనం. సో మధ్యప్రదేశ్ హైకోర్టు డిసైడెడ్ అబ్జర్వ్ దట్ ద పర్పస్ ఆఫ్ ది సెక్షన్ 52 ఈజ్ నాట్ టు డిఫీట్ ఎనీ జస్ట్ అండ్ ఈక్వబుల్ క్లైమ్ బట్ ఓన్లీ సబ్జెక్ట్ దెమ్ టు ద అథారిటీ ఆఫ్ ది కోర్ట్ విచ్ డీలింగ్ విత్ ద ప్రాపర్టీ టు విచ్ ద క్లైమ్స్ ఆర్ పుట్ ఫార్వర్డ్. సో హియర్ వాట్ ఈస్ దే, హూ ఈస్ ద రైట్ ఓనర్ ఆఫ్ ది ప్రాపర్టీ, that would be the taken into consideration on the equitable grounds and just and equitable grounds and subject to them and making them to follow that authority which is decreed by the court. Authority of the court and decree of the court. Is it not clear? Authority of the court means court decision or decree of the court, dismissal of the case. Who does the dismissal of the case? సార్ మెజిస్ట్రేట్. మెజిస్ట్రేట్ అని చెప్తాడు కరెక్ట్, కాకపోతే ఏంటో మనం ఏంటో కోర్టు అంటాం. కోర్టు నిర్ణయం, కోర్టు నిర్ణయం. అరే ఏ కోర్టు డిసైడ్ చేసిండ్రా అంటే సరే లక్ష్మయ్య గారు రిటర్న్ చేసిండో కొత్త ఆయన ఎలక్షన్ లక్ష్మణ్ గారు చేసిండ్రా ఎవరు కాదు, డిస్ట్రిక్ట్ కోర్ట్ అంటే మనం చెప్తాం. అట్లా సెకండ్ అడిషనల్ ఫస్ట్ మున్సిపల్ మెజిస్ట్రేట్ కోర్ట్ అది కోర్ట్ అని చెప్తాం, కానీ జడ్జి పేరు మాత్రం చెప్తాం అక్కడ. బికాజ్ జడ్జి మే బి టుడే యూ అండ్ టుమారో సమ్ బేబీ. సో అఫ్ కోర్స్ వెన్ రైటింగ్ ద డెసిషన్ ఏ ద జడ్జి డిసైడెడ్ అని మనం పెడతాం, ఒకవేళ పెట్టదలుచుకుంటే. సార్ ఇక జడ్జి పేర్లు కూడా రాస్తారా సార్, మేము అంత గుర్తుంటుందా సార్ మాకు, ఇంకా మేజర్ మేజర్ దాంట్లో మాత్రం రాస్తే ఎగ్జామినర్ యూ విల్ ఫీల్ మోర్ ఇంప్రెసివ్. ఎస్ కమ్ టు ద పాయింట్ నెక్స్ట్. లవ్ రాజ్ కుమార్ వర్సెస్ డాక్టర్ మేజర్ దయాశంకర్ అండ్ అదర్స్. So the Delhi court observed that the principles contained in the section 52 of transfer of property act are in accordance with the principle of equity, good conscience and justice. Enduku idi
ఇది ఈక్విటీ ప్రిన్సిపల్ మీద ఆధారపడి ఉంది సెక్షన్ 52. కారణం ఏంటంటే కోర్ట్ విల్ కమ్ టు ద రెస్క్యూ హూ ఇస్ యాక్చువల్లీ ద ఓనర్ ఆఫ్ ది ప్రాపర్టీ. సో దే విల్ డిసైడ్ ఇట్ ఓకే యూ కెన్ మేక్ ద ట్రాన్సాక్షన్ నౌ ఇన్ కేస్ ఆఫ్ నెసెసిటీ, బట్ దట్ విల్ బి సబ్జెక్ట్ టు ద కోర్ట్ డెసిషన్ బికాస్ దే ఆర్ రెస్ట్ అప్ ఆన్ ద ఈక్విటబుల్ అండ్ జస్ట్ ఫౌండేషన్ that it will be impossible to bring in an action or suit to a successful termination if alienation are permitted to prevail. Suppose the court has given the direction that B is the owner of the property, where B transferred the property to C, at that time the owner of the C is very much nice, there is no dispute at all, because B is the owner of the property, that is already decided by the court, the court decreed it in favor of the B, so B transferred it, so it's a valid transfer because he is the owner of the property. Is it clear? So allowing, yes, allowing alienation made during the pendency of a suit, allowing alienation means here disposition, means transfer. So allowing the alienation made during the pendency of the suit or an action to defeat the right of the plaintiff will be paying the premium to cleverness of the defendant and thus defeat the ends of justice and throw away all principle of equity. అయితే ఇదేం చేస్తారంటే సపోజ్ పైసలు తీసుకున్నాడు ఆల్రెడీ ఎవరు బి, కానీ ప్రాపర్టీ వారికి రాలేదు, ఎవరికి సికి రాలేదు, ఎందుకంటే కోర్ట్ డిసైడెడ్ ఇన్ ఫేవర్ ఆఫ్ ఏ, కెన్ ద సి ఈజ్ హ్యావింగ్ రైట్ టు క్లెయిమ్ బ్యాక్ ద ప్రాపర్టీ, క్లెయిమ్ బ్యాక్ ద కన్సిడరేషన్ అమౌంట్ ఫ్రమ్ ద బి? ఎస్ సార్, డెఫినెట్లీ. అరే నువ్వు ఇవ్వనే ఇవ్వలే, నువ్వు పైసలు తీసుకున్నావు ముందుగాల, సరే నేను చెప్పే ఇచ్చిన సార్ అంటాడు వీడు. మరి చెప్పే ఇచ్చింటే మరి ఇవ్వాలనా లేదా? ఒకటి, ఇఫ్ యూ గెట్ ద ప్రాపర్టీ యూ ట్రాన్స్ఫర్ ద ప్రాపర్టీ, ఇఫ్ యూ డి నాట్ గెట్ ద ప్రాపర్టీ యూ రిటర్న్ ద మనీ విచ్ యూ హస్ టేకెన్ ఫ్రమ్ సి. సో దట్ వాస్ ద, సో దిస్ ఈస్ ప్యూర్లీ ద ఈక్విటబుల్ గ్రౌండ్స్, జస్టిస్, ఈక్విటీ అండ్ గుడ్ కన్సెన్స్. ద రీజన్ ఈస్ నో వన్ కెన్ బి ఎన్రిచ్డ్ ఎట్ ద కాస్ట్ ఆఫ్ అదర్స్, దట్ ఈస్ ద ప్రిన్సిపల్ ఈస్ యూజ్డ్ ఓవర్. So is there any exception to the doctrine of dispendence? If yes, explain with the help of the case class. So the doctrine of dispendence and exceptions unnayante yes unnai antadu. Let me see the what are the exceptions for the supreme, the Mr. Supreme General Film Exchange Limited versus Brijna Singh AR 1975 Supreme Court 1810. A theater plaza talkies, okay, it talkies unnadi, was attacked execution of a decree against the owner of the theater. So was attacked, he was attacked by the execution of decree against the owner of the theater. A lease of the same theater was excluded in favor of the appellant company during that attachment. Supreme Court held that lease is to be struck by the doctrine of lispendence. Even ardhamainda andi idi? Yes. లీజ్ ఏంటిది? ఇప్పుడు లీజ్ ఉన్నదండి, లీజ్ ఏంటిది? ట్రాన్స్ఫరా మొత్తం? అది అగ్రిమెంట్ సార్, అగ్రిమెంట్. అది అది పీరియడ్ వరకే అగ్రిమెంట్ ఉంటుంది, ఇజ్ ఇట్ నాట్? ఆ పీరియడ్కి, ఆ పీరియడ్కి అగ్రిమెంట్ ఉంటుంది కాబట్టి దాన్ని ఆ లీజ్ పీరియడ్ అప్పుడు వాడు అమ్మగలుగుతాడా? ఎస్. ఇప్పుడు మీ ఇల్లు ఇచ్చిండ్రు అండి, అద్దెకి ఇచ్చారు, మీరు ఇల్లు లీజ్కి ఇచ్చిండ్రు, 5 సంవత్సరాలకి ఇచ్చిండ్రు, రాసి ఇచ్చిండ్రు. మీకు అవసరపడి 2వ సంవత్సరం మీరు అమ్మదలుచుకున్నారు ఇల్లు, మీరు అమ్మేసిండ్రు, ఓనర్ అమ్మేసిండు, ఓనర్ అమ్మేసిండు. అయితే ఓనర్ అమ్మేసి ఏం చెప్పిండు? ఇప్పటి నుంచి నాయన మీ అద్దెలు కొత్త ఓనర్కి ఇవ్వాలన్నాడు. ఓకే సార్. Whether it is a lease pendence? అసలు కోర్టుకు ఉన్నదా అండి కేసు ఇది? ఎప్పుడైతుంది కోర్టుకు? ఇద్దరు కంటెస్ట్ చేసినప్పుడు అవుతుంది, ఇజ్ ఇట్ నాట్? ఇక్కడ ఎగ్జిక్యూషన్ ఆఫ్ ఎ డిగ్రీ ఓనర్ ఆఫ్ ది థియేటర్ ఉన్నాడు, డిగ్రీని థియేటర్ ప్లాజా was attacked execution of decree against the owner of the theater. A lease of the same theater was excluded in the favor of the appellant, adi favor ke appellant ki ichina company, that is company during the attachment, but attachment chese mundudu aithe court attachment ki matram lispendence vartichadu.
ఆర్ యు ఫాలోయింగ్ మీ? ఎస్ సార్. కోర్ట్ అటాచ్మెంట్ మాత్రం గవర్నమెంట్ పార్టీకి మాత్రము, ఇన్కమ్ ట్యాక్స్ మాత్రము, లిస్పెండెన్స్ వర్తించదు. ఓకే ఓకే. సో హియర్ ద కోర్ట్ హెల్డ్ దట్ లీజ్ ఈస్ టు బి స్ట్రక్ బై ద డాక్టర్ ఆఫ్ లిస్పెండెన్స్. యాక్చువల్లీ లీజ్ అనేది లిస్పెండెన్స్ కింద రాదు. అగ్రీ? దట్ ఈస్ ద ఎక్సెప్షన్స్. లీజెస్ విల్ నాట్ కమ్ అండర్ ద లిస్పెండెన్స్. లీజ్ ఈస్ ఎన్ అగ్రిమెంట్ బిట్వీన్ ద టూ పార్టీ. దర్ ఇస్ నో కంటెస్టింగ్ ఆఫ్ ది పార్టీ రిగార్డింగ్ ద ఓనర్షిప్. ఎందుకంటే ఒకటి ల్యాండ్ లార్డ్ అవుతాడు, ఇంకోటి టెనెంట్ అవుతాడు. మరి అక్కడ ఓనర్షిప్ ఫైటింగ్ ఎక్కడ ఉన్నది సార్? రైట్ ఫైటింగ్ ఎక్కడ ఉన్నది సార్? అక్కడ లీజ్ పీరియడ్ అయిపోయిన తర్వాత, సపోజ్ ఇఫ్ ఇట్ ఈస్ డిడ్ నాట్ డిడ్ నాట్ రిటర్న్ బ్యాక్ ద ప్రాపర్టీ ఆర్ డిడ్ నాట్ వేకట్ ద ప్రాపర్టీ, ఎట్ దట్ టైమ్ దట్ హీ విల్ పుట్ ఇన్ ద కోర్ట్, అప్పుడు లిస్పెండెన్స్ అని చెప్పుకోవచ్చు. ఎందుకంటే అక్కడ ఓనర్షిప్ కాదు, అక్కడ రివర్షనీ రైట్. హీ ఈస్ క్లైమింగ్ ద రివర్షనీ రైట్. హూ? ల్యాండ్ లార్డ్. యా, దట్ దేర్ వీ కెన్ మేక్ ఇట్ అవుట్. సో అదర్వైజ్ వీ కెనాట్ సే లైక్ దట్ ఇఫ్ ద లీజ్ ఈస్ నాట్ కమ్ అండర్ ద లిస్పెండెన్స్. ద ఎక్సెప్షన్ టు ద డాక్ట్రిన్ కెన్ బి ఎక్స్ప్లెయిన్డ్ విత్ ద హెల్ప్ ఆఫ్ ది కేస్ లాస్. సో వన్ అనదర్ కేస్ లా ఈజ్ వినోద్ సేత్ వర్సెస్ దేవిందర్ బజాజ్. So, the court permitted the defendant to deal with the property during the pendency of the suit under Section 52. And even if that in the law court, the court observed the principle underlying the 52 is based on justice and equity. The operation of the bar under Section 52 is, however, subject to the power of the court to exempt the suit property from the operation of the 52 subject to such condition as may impose. Suppose the court itself say, this is not the disputed property, then one can transfer without any objection? No, sir. Suppose the court will decide this is not a disputed property, the ownership is so and so person only, then there is no question of transferring the property. No, sir. Because the ownership is proved. Ippudu declaratory suit untadandi. Ee declaratory suit lo em chestaru? ఈ ప్రాపర్టీ ఇట్ ఈస్ బిలాంగ్స్ టు మీ అని డెక్లరేటరీ సూట్ ఇస్తాడు. అయితే డెక్లరేటరీ సూట్ లో డిక్లేర్ అయింది అనుకోండి, హూ ఇస్ ద ప్రాపర్టీ ఓనర్? ఆల్రెడీ తెలుస్తుంది డిక్లరేటరీ సూట్ లో. డెక్లరేటరీ సూట్ లో ఇన్ ఫేవర్ ఆఫ్ ద డిక్లరేషన్ హూ మేడ్ బై దట్ మీన్స్ నో వన్ కెన్ మేక్ అన్ అబ్జెక్షన్ దట్ హీ ఈస్ నాట్ ద ఓనర్ ఆఫ్ ది ప్రాపర్టీ. ఓకే సార్. ఇస్ ఇట్ క్లియర్? క్లియర్ సార్. సో ఇందులో మూడు నాలుగు కండిషన్ ఏమి ఇచ్చిందంటే, ద మీన్స్ దట్ ద కోర్ట్ ఇన్ విచ్ సూట్ ఈస్ పెండింగ్ హ్యాస్ ద పవర్ టు ట్రాన్స్ఫర్ ద ప్రాపర్టీ విచ్ ఇస్ ద సబ్జెక్ట్ మ్యాటర్ ఆఫ్ ది సూట్ విదౌట్ బీయింగ్ సబ్జెక్టెడ్ టు ద రైట్ ఆఫ్ ఎనీ పార్టీ టు ద సూట్ బై ఇంపోజింగ్ సర్కమ్ యాజ్ డీమ్స్ ఫిట్. సపోజ్ ద కోర్ట్ ఫీల్ దట్ ద సబ్జెక్ట్ మ్యాటర్ ఆఫ్ ది సూట్ ఈస్ నాట్ ఏ డిస్ప్యూటెడ్ వన్, దెన్ ద కోర్ట్ విల్ గివ్ ద డైరెక్షన్స్, ఎస్ యూ కెన్ సెల్ ద ప్రాపర్టీ నౌ. So that is the another point they made it out. Then again the point, having regard to the facts and circumstances, the present case is fit one where the suit property should be exempted from the operation of the 52 subject to a condition relating the reasonable security so that the defendant would have the liberty to deal with the property in any manner they may deem fit in spite of the pendency of the suit. Suppose suit property unnadandi, ippudu meeru oka illuno jagano ivo you mortgage the property to the bank. Suppose the house is mortgage the property to the bank. Can the bank will keep quiet? The house rent they will take, the bank will take the house rent. Is it clear? It's clear, sir. So eppudu varaku adi? Till the payment would be made, the capital amount plus interest. Suppose if he did not pay it, defaulter, the bank is having the right to auction it. Yes, sir. Because they are the owner of it, because they are defaulters. So when they auction it, whether lispendence will come into the picture? No, sir. Answer no, because that security that is. But that security he has given the loan. So he is having the right to sell the security. Is it clear? Yes, sir. She is having every right to sell the security to realize the capital amount which he has given the loan plus its interest. Yes, sir. So lispendence will not come into the picture there.
సో డాక్ట్రిన్ ఆఫ్ డిస్పెండెన్స్ బేస్డ్ ఆన్ ఈక్విటీ అండ్ గుడ్ కన్సెంట్ అండ్ జస్టిస్, అది మనం చెప్పాము ఇందాక. ఏమని డిస్పెండెడ్ జస్టిస్ మీద ఆధారపడినది, సో అండ్ సో దాని మీద ఆధారపడినది. ద సెక్షన్ ఓన్లీ పాస్టులేట్ ది కండిషన్ దట్ ద ఎలినేషన్ విల్ నో మేనర్ ఎఫెక్ట్ ద రైట్ ఆఫ్ ది అదర్ పార్టీ అండర్ ఎనీ డిగ్రీ విచ్ మే బి పాస్డ్ ఇన్ ద సూట్ అన్లెస్ ద ప్రాపర్టీ వాజ్ ఎలినేటెడ్ విత్ ద పర్మిషన్ ఆఫ్ ది కోర్ట్. అయితే ఇఫ్ ప్రాపర్టీ ఈజ్ ఎలినేటెడ్ విత్ ద పర్మిషన్ ఆఫ్ ది కోర్ట్, ఎట్ దట్ ఇన్స్టెన్స్ ద పర్చేజర్ విల్ గెట్ ద మీన్స్ ట్రాన్స్ఫరీ విల్ గెట్ ద ఎ గుడ్ టైటిల్ బికాస్ ద కోర్ట్ ఇట్ సెల్ఫ్ ఈజ్ అలౌడ్ టు సెల్ ద ప్రాపర్టీ. ఫర్ ఇన్స్టెన్స్ ఇప్పుడు వక్ఫ్ ప్రాపర్టీ ఉన్నదండి, వక్ఫ్ ప్రాపర్టీలో ఏమున్నది, సపోజ్ గార్డియన్ ఉన్నాడు, ఆ గార్డియన్ కెన్ సెల్ ద ప్రాపర్టీ ఆ ట్రస్ట్లో కూడా, బట్ బై టేకింగ్ ద పర్మిషన్ ఫ్రమ్ ద కోర్ట్ ఫర్ ద వెల్ఫేర్ ఆఫ్ ది బెనిఫిషరీస్. ఇస్ ఇట్ క్లియర్? సో కోర్ట్ పర్మిషన్ ఈజ్ ఎసెన్షియల్ వెన్ ద కోర్ట్ సేస్ ఎస్ డిస్పోజ్ ద ప్రాపర్టీ, ఇట్ ఇస్ ద వక్ఫ్ ప్రాపర్టీ ఆర్ ఇట్ ఇస్ ద ప్రాపర్టీ ఆన్ ద ట్రస్ట్ ఆల్సో. At that instance, yes, he can alienate it. So they say lispendence will not come into the picture where the court itself is interfere or in the actions. So doctrine of lispendence as a sword and a shield, both. If lispendence is sword aitha da, shield aitha da. What kaluzu aitha yam aitha di, sword aitha di. There is a production jis kunta yam a shield aitha di. Are you following me? Yes, sir. Okay, sir. Telugu le yamana randi? షీల్డ్ ని స్వార్డ్ ని ఖడ్గం డాలు సార్ కత్తి ఖడ్గము ఖడ్గము డాలు అంటే డాలు అంటే ఆపేది షీల్డ్ ఖడ్గం అంటే స్వార్డ్ ఓకే కత్తి డాలు సార్ ఎస్ ఎస్ జనరల్లీ కత్తి అంటే చిన్నగా అవుతుంది కదంటే అది కానీ అట్లానే చెప్తారు కావచ్చు మరి ఖడ్గం ఉంటే పెద్దది మరి ఇప్పుడు ఉల్లిపాయలు కోసేదాన్ని ఏమనాలండి మరి చాకు చాకు అన్నా ఓకే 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 చాకు కత్తి ఎస్ ఎస్ లెట్ సీ దట్ ద రైట్ కంటెంప్లేటెడ్ సెక్షన్ 52 కెన్ బి యూజ్డ్ అన్డౌట్లీ యాజ్ ఎ స్వార్డ్ యాజ్ వెల్ యాజ్ ఎ షీల్డ్. This depends upon the following factors. A factors kind of shield aitadi, A factor kind of sword aitadi. Who is affected by the party? What right or interest is to be transferred? And how is such transfer likely to affect any party to the lispendence? So it can be used as a shield between the same parties in the subsequent or the same proceedings. Any person who wants to use this doctrine as a sword must first establish his right to do so. When in any subsequent proceeding any objection is raised regarding his claim to do so, if the transferor was not avoided by any one of the parties to the previous or earlier proceedings who was likely to be the affected, the transferee can claim that the right to avoid the transfer has been lost. So in order to claim such a transfer is void, according to section 52, one has to establish that it has affected the right of another party to the suit. If a party challenges alienation on the ground of this doctrine, it has to establish that such a transfer is made knowingly with a view to affect the or defeat the rights of the defendant or the plaintiff. Aithe ikkada sword and shield eppudu use chestarante, there is a dispute between the parties, even the third person also knows it. వాడు థర్డ్ పర్సన్స్ నోస్ తెలిసినప్పటికీ కూడా వాడు కొన్నాడు అనుకోండి, అడు కొన్నప్పుడు ఏమవుతుంది అది? ఇఫ్ ఇట్ ఈజ్ ఇన్ ద ఫేవర్ ఆఫ్ ది బి అయినప్పుడు షీల్డ్ అవుతుంది, ఇప్పుడు ఇన్ ద ఫేవర్ ఆఫ్ ఏ అయినప్పుడు ఏమవుతుంది, స్వాడ్ అవుతుంది. అది ఏబీసీ ఉన్నారండి ఇప్పుడు, యాక్చువల్లీ ఏబీలో ఏమున్నది, ఇద్దట్లో పోట్లాట్ ఉన్నది. ఏమని, దిస్ ల్యాండ్ బిలాంగ్స్ టు మీ, కాకపోతే ఏంటి అప్పుడు పొజిషన్ మా బిలో ఉన్నది అప్పుడు. So now the position at the B, so it is in a dispute. C ki telusu idi dispute lo unnadani, C ki telusu edi ee land dispute lo unnadi, aina konnadu aithe court court like court decision rale, court decision rale
ఇస్ లిస్పెండెన్స్ స్టిల్ ద మ్యాటర్ ఇస్ ఇన్ ద కోర్ట్. కోర్టు బీకి డెసిషన్ ఇచ్చింది అనుకుందాం, అప్పుడు ఏమైతుంది? షీల్డ్ అవుతుందా స్వాడ్ అవుతుందా? షీల్డ్ అవుతుంది అప్పుడు. అయితే బీకి ఫేవర్ కాకుండా ఏకి ఫేవర్ అయింది అనుకుందాం, అప్పుడు లిస్పెండెన్స్ ఏమైతుంది? స్వాడ్ అవుతుంది అప్పుడు. ఎందుకంటే కొట్టేస్తుంది వాడిని సీని. అరే నీకు ట్రాన్స్ఫర్ చేసింది వాడు లేనే లేడు, అవుట్, ఫస్ట్ గెట్ అవుట్ అంటాడు. అది సార్ నేను సి ఇచ్చినా సార్ పైసలు, అరే ఎవరికి ఇచ్చినా బి వాడిని అడుక్కోపో అంటారా అన్నారా? అట్లా అన్నట్టు అది. కాబట్టి స్వాడ్ అండ్ షీల్డ్ దాని మీద ఆధారపడి ఉంటుంది. కాబట్టి రెండు విధాలు, ఇప్పుడు కత్తి ఉన్నదండి, కత్తి మనం రెండు విధాలుగా ఉపయోగించుకోవచ్చు. మంచితనం ఏంటంటే కూరగాయలు కొనుక్కోవచ్చు, అవి కట్ చేయొచ్చు, ఇవన్నీ కూడా చేయొచ్చు, లేకుంటే ఒకరి మెడ కూడా పోయచ్చు. సో ఇట్ కెన్ బి యూజ్డ్ ఇన్ ద బోత్ ద వే డిపెండింగ్ అబౌట్ ద ఫ్యాక్టర్స్ దట్ వీఆర్ యూజింగ్. కెన్ యూ యూజ్ యాజ్ ఎ స్వాడ్, కెన్ యూ యూజ్ యాజ్ ఎ షీల్డ్. ఇప్పుడు మైనర్ ఉన్నాడండి, ఈ మైనర్ ఏం చేస్తాడు? మైనారిటీ షీల్డ్ తీసుకుంటాడు. అయితే వీడు స్వాడ్ కూడా ఉపయోగిస్తాడు మైనారిటీ, ఎందుకంటే వీడు ఫ్రాడులెంట్లీ సే దట్ హీఈస్ ఎ మేజర్ అండ్ పర్చేస్ ద గుడ్ ఫ్రమ్ దేర్, లేటర్ ఆన్ హీ సే దట్ ఐఎమ్ ఎ మైనర్. ఎస్ సార్. వాడు ఏమంటే తెలుసా, నువ్వు మైనర్ అయినా కూడా బిడ్డ, వాడు నీకు పప్పు ఇచ్చిండు, ఉప్పు ఇచ్చిండు, బట్టలు ఇచ్చిండు, కూరగాయలు ఇచ్చిండు, మటన్ ఇచ్చిండు, చికెన్ ఇచ్చిండు, అంత నీ డైలీ యూజ్గా చేసినావు, ఇప్పుడు నువ్వు మైనర్ అంటావా? తిని తిన్న తర్వాత పేదెం. యూ కెనాట్ యూజ్ ద మైనారిటీ యాజ్ ఎ షీల్డ్. పేదేం అంటారు, ఎందుకంటే ఫర్ యువర్ బెనిఫిషియరీ దట్ దే హావ్ సప్లైడ్ టు యూ. సో యూ కెనాట్ సే నౌ ఐఎమ్ ఎ మైనర్. నీ స్టేట్లో ఏమవుతుంది నీ మైనార్టీ, నీ ఎంత వాటత్తుంది, నీ ఆ వాటర్లోకి వెళ్ళి వారికి ఇవ్వాల్సిందే. అలా మీ నాయన ఉన్నాడు అనుకోండి, మీ నాయన దగ్గరికి వెళ్ళి తీసుకొచ్చి లేకుండా నేను లోపల పెడతామంటాడు. ఆర్ యు ఫాలోయింగ్ మీ? సో ఇట్ వాజ్ హెల్డ్ దట్ ద రాజేంద్ర సింగ్ వర్సెస్ శాంతా సింగ్ దట్ ఈస్ ఇంటెండెడ్ బై దిస్ డాక్ట్రిన్ టు స్ట్రైక్ అన్ అటెంప్ట్ టు పార్టీస్ టు సూట్ టు కటైల్ ద జ్యురిడిక్షన్ ఆఫ్ ది కోర్ట్ బై ప్రైవేట్ డీలింగ్ విచ్ మే రిమూవ్ ద సబ్జెక్ట్ మ్యాటర్ ఆఫ్ ది లిటిగేషన్ ఫ్రమ్ ద పవర్ ఆఫ్ ది కోర్ట్ టు డిసైడ్ పెండింగ్ డిస్ప్యూట్ ఫ్రస్ట్రేటెడ్ డిగ్రీ. అంటే అర్థం, ప్రైవేట్గా ఏదన్నా చేసుకున్నారనుకోండి డీలింగ్ ఇద్దరు పర్సన్సే, అటువంటిప్పుడు ఇది లిస్పెండెన్స్ వర్తించరా? ద ప్రైవేట్ డీలింగ్లో మాత్రం ఎస్. ఎస్ ప్లీజ్ ప్లీజ్. ఎస్ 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 ఎస్. ఇది ఎప్పుడు వస్తుంది అంటే, ఇది ఎస్పెషల్లీ ఇమ్మోబుల్ ప్రాపర్టీకి వస్తుంది, దాంట్లో రైట్ ఛాలెంజ్ చేసినప్పుడే అవుతుంది. ఇది రైట్ ఛాలెంజ్ చేసినప్పుడే అవుతుంది. కానీ ఇప్పుడు ప్రైవేట్లో మన క్లబ్స్ ఉన్నాయనుకోండి, ఈ క్లబ్లో మెంబర్కి మెంబర్కి తగాదు వచ్చింది అనుకోండి, ఈ మెంబర్ లిస్పెండెన్స్ల కింద తీసుకోరు అది దాన్ని అప్పుడు. సో ప్రైవేట్ ఇట్ విల్ నాట్ బి యూజ్డ్ ఓవర్ దేర్ అంటాడు. ఇటు ఇట్ ఇస్ ఇంటెండెడ్ బై దిస్ డాక్ట్రిన్ టు స్ట్రైక్ అండ్ అటెంప్ట్ టు పార్టీస్ టు సూట్ టు కటైల్ ద జ్యురిడిక్షన్ ఆఫ్ ది కోర్ట్ బై ప్రైవేట్ డీలింగ్స్ విచ్ మే రిమూవ్ ద సబ్జెక్ట్ మ్యాటర్ ఆఫ్ ది లిటిగేషన్ ఫ్రమ్ ద పవర్ ఆఫ్ ది కోర్ట్ టు డిసైడ్ పెండింగ్ డిస్ప్యూట్ అండ్ ఫ్రస్ట్రేట్ ఇన్ ఇట్స్ డిగ్రీ. సో దే డోంట్ వాంట్ టు మేక్ ఇట్ అవుట్ ఓన్లీ సబ్జెక్ట్ మ్యాటర్ ఈజ్ హైలీ నెసెసరీ అండ్ ఇట్ ఈస్ ఎ ఇమ్మోబుల్ ప్రాపర్టీ అట్ దట్ ఇన్స్టెన్స్ ఓన్లీ వెన్ ద పార్టీస్ ఆర్ కాంటెస్టింగ్ అండ్ అదర్ పార్టీస్ హూ వాంట్స్ టు పర్చేజ్ ఇట్ ఇట్ ఈస్ ఓన్ పెరియల్ బికాస్ ద కోర్ట్ డిసైడ్స్ వాట్ ద కోర్ట్ డిసైడ్స్ డిగ్రీ ద డిగ్రీ కెన్ బి అప్లై టు ద పర్చేజర్ హూ పర్చేజర్ అండ్ హూ గాట్ ద ట్రాన్స్ఫర్ వెన్ ద పెండింగ్ ఆఫ్ ది సూట్. సో వెనెవర్ ఏ పర్సన్ సేస్ ద రికమెండేషన్స్ బై ద లా కమిషన్ ఏమి ఇచ్చింది 157 రిపోర్ట్లో, ద లా కమిషన్ హ్యాస్ రికమెండెడ్ దట్ దేర్ ఆర్ సర్టెన్ చేంజెస్ దట్ షుడ్ బి బ్రాట్ ఇట్ ద సెక్షన్ హ్యాస్ టు ప్రొటెక్ట్ ద ఇంట్రెస్ట్ ఆఫ్ ది పర్సన్స్ మేకింగ్ ద పర్చేజ్. దర్ ఇస్ అ లాట్ ఆఫ్ ఎంగ్జైటీ ఆర్ లాస్ హార్డ్షిప్ ఫేస్ బై ద సచ్ పీపుల్ ల్యాక్ ఆఫ్ అడిక్వేట్ మీన్స్ ఆఫ్ నోయింగ్ వెదర్ ద సూట్ ఈస్ సూట్ ఆర్ ప్రొసీడింగ్ ఈస్ లయింగ్ ఇన్ లీవ్ ఆఫ్ ది ప్రాపర్టీ ఆర్ నాట్. If the state affairs known to the purchaser after the deal is settled, it comes to him with a big shock. Ayya, mundugala konetappudu maatrame anni chesukoni konukovala. Tarvata em ayyadi chethulu galin tarvata aakulu pattukunte em laabham ledu. All these inconvenience, risk and misery should be reduced. Some satisfactory available resource should be enacted
that all details regarding the pendency of the suit can be made known to every prospective purchaser, for example title verification and due diligence procedures etc. దాని వల్లనే ఏం చేస్తారు, వి ఆర్ గోయింగ్ టు పర్చేస్ దిస్ ప్రాపర్టీ ఫ్రమ్ ద సో అండ్ సో పర్సన్, ఇఫ్ ఎనీ పర్సన్ హావింగ్ ఎనీ క్లెయిమ్ ఓవర్ సచ్ ఎ ప్రాపర్టీ షుడ్ హావ్ టు బ్రింగ్ టు అవర్ నోటీస్ ఆన్ ఆర్ బిఫోర్ టు మీ ఆర్ టు మై అడ్వకేట్ అని ఏం చేస్తారండి, పేపర్లో ఆడిస్తారు, విజ్ఞప్తి అంటారండి తెలుగులో, ఏమనాలా ప్రకటన, ప్రకటన అంటారా అంటే విజ్ఞప్తి అంటారా అండి దాన్ని, ఏమనాలండి తెలుగులో, అంటే ఇదైతే ప్రకటనలో ఇస్తారు సార్, సర్క్యులర్ విల్ బి మేడ్, దే విల్ మేడ్ ద సర్క్యులర్ ఇన్ ద న్యూస్ పేపర్. సో ఇన్ కంక్లూజన్ లో ఏం చెప్పగలుగుతానంటే, ఈ రెస్పెండెన్స్ అనేది పబ్లిక్ పాలసీ మీద ఉంటది, ఇది ఈక్విటీ బేసిస్ మీద ఉంటది, కానీ ప్రైవేట్ కి వర్తించదు. సో గుడ్ కన్సెన్స్ అవుతుంది ఇందులో, అండ్ ద సక్సెస్ఫుల్ టర్మినేషన్ అయిన తర్వాతనే యాక్చువల్లీ ఎవరికి పోతుంది ప్రాపర్టీ అనేది తెలుస్తుంది. It also postulates condition that the alienation will no manner affect the right of the other party under any degree which may be passed in the suit unless the property was alienated with the permission of the court. అసలు కోర్టే పర్మిషన్ ఇచ్చింది అనుకోండి, అటువంటిప్పుడు లిస్పెండెన్స్ అనేది రానే రాదు. సో లిస్పెండెన్స్ ఎప్పుడొస్తుంది అంటే, ఇది నథింగ్ న్యూ షుడ్ బి ఇంట్రడ్యూస్ ఇన్ ఏ పెండింగ్ లిటిగేషన్. ఇప్పుడు పెండింగ్ లిటిగేషన్ ఉన్నప్పుడు కొత్తది ఏం మార్పులు చేయొద్దు. ఒకవేళ చేసినాం అనుకుందాము, అయితే చేసింది అనుకుందాం ఏంటంటే, డిగ్రీ కోర్టులో ఏది ఇస్తుందో దాన్ని బట్టి ఆధారపడి ఉంటుంది అది, అది కొనడం తప్ప ఆర్ ఒప్ప ఆర్ యాక్సెప్టబుల్లా వైడబుల్లా ఆర్ గుడ్ టైటిలా నాట్ టైటిల్ డిపెండింగ్ అపాన్ ద హూ ఇస్ ద ఓనర్ ఎట్ ద లాస్ట్ ద డిగ్రీ విల్ బి మేడ్ విత్ ద కోర్ట్ అండ్ దట్ పర్సన్ ఎదర్ హీఈస్ ద లూజర్ ఆర్ హీస్ ద విన్నర్. సో ఇట్ కెన్ బి యూజ్డ్ యాజ్ ఎ స్వార్డ్ ఆర్ ఇట్ కెన్ బి యూజ్డ్ యాజ్ ఎ షీల్డ్ ఆల్సో. రికార్డింగ్ టు దిస్ రూల్ డ్యూరింగ్ ద పెండెన్సీ ఆఫ్ ది లిటిగేషన్ నో పార్టీ టు ద లిటిగేషన్ కెన్ ట్రాన్స్ఫర్ ద సూట్ ప్రాపర్టీ విత్ ఇంటెన్షన్ టు ఎఫెక్ట్ ద రైట్ ఆఫ్ ది అపోజిట్ పార్టీ. సో ఏమి చేసింది ఇక్కడ, కొల్లుజన్ అయి మాత్రం ట్రాన్స్ఫర్ చేసింది అనుకోండి, ఇది లిస్పెండెన్స్ వర్తించదు. ద రైట్ అండర్ ద సెక్షన్ 52 కెన్ బి యూజ్డ్ బోత్ ద వేస్ ఎస్ ఎ స్వార్డ్ యాజ్ ఎ షీల్డ్ ఇందాక చెప్పాను నేను, విచ్ టోటల్లీ డిపెండ్స్ అపాన్ ద ఫ్యాక్ట్ సచ్ యాజ్ వాట్ ఇంట్రెస్ట్ ఆర్ రైట్ ఈస్ ట్రాన్స్ఫర్డ్. అసలు ఏం ట్రాన్స్ఫర్ చేసిండు, ఏం ఇంట్రెస్ట్ ట్రాన్స్ఫర్ చేసిండు, హూ ఇస్ ఎఫెక్టెడ్ పార్టీ, అసలు ఎవరు ఎఫెక్టెడ్ అయిండు, దీని మీద ఆధారపడి ఉంటుంది అది స్వాడ్ అవుతుందా అది షీల్డ్ అవుతుందా, అండ్ హౌ ఇన్ వాట్ మేనర్ ద ట్రాన్స్ఫర్ విల్ ఎఫెక్ట్ ఎనీ పార్టీ టు దట్ పెండింగ్ కేస్. ఆ పెండింగ్ కేసు ఉన్నప్పుడు పార్టీ కొన్నాడు అనుకోండి, అప్పుడు ఫేవర్ ఆఫ్ ది ట్రాన్స్ఫర్ కి వచ్చినప్పుడు దానికి బ్లెస్సింగ్ అవుతుంది, అది షీల్డ్ అవుతుంది, కానీ ఫేవర్ ఆఫ్ ది ట్రాన్స్ఫర్ కి వచ్చినప్పుడు మాత్రం అది స్వాడ్ అవుతుంది. సో దిస్ సెక్షన్ కెన్ బి యూజ్డ్ యాజ్ ఎ షీల్డ్ ఇన్ ద సేమ్ ఆర్ సబ్సిక్వెంట్ ప్రొసీడింగ్ బిట్వీన్ ద సేమ్ పార్టీస్. ఫర్ యూజింగ్ దిస్ సెక్షన్ వాజ్ ఎ స్వాడ్ ఏ పర్సన్ మస్ట్ హౌవర్ ఫస్ట్ నో హిస్ రైట్ టు డూ సో వెన్ ఎనీ ప్రొసీడింగ్ ఆర్ అబ్జెక్షన్ ఈస్ టేకెన్ టు హిస్ క్లెయిమ్ టు డూ సో. So, if any person is purchasing the property at his own risk, peril, P-E-R-I-L. So, transfer can be void. అయితది ఎప్పుడు, ఎవరు ఏది పర్మిషన్ ట్రాన్స్ఫర్ అడుగు ఓనర్ అని చెప్పినప్పుడు, ట్రాన్స్ఫర్ కెన్ బి వైడ్ యాజ్ ఫర్ ద ప్రొవిజన్ ఆఫ్ దిస్ సెక్షన్ ఓన్లీ వెన్ ఇట్ ఇస్ ఎస్టాబ్లిష్డ్ దట్ ఇట్ హాస్ ఎఫెక్టెడ్ ద రైట్ ఆఫ్ ఎనీ అదర్ పార్టీ టు ద సూట్. If any party challenges such a transfer on the basis of lispendence, it has to be established that transfer is made with a view to affecting the right of the plaintiff under an order which may be passed in the case. So, this doctrine, it has intended to strike an attempt by the parties to the suit to reduce the jurisdiction of the court, private dealings, then which may remove the subject matter of the litigation from the court to frustration its decree. So, it depends upon the decree that how it can be made, and based on that thing it can be used or it cannot be used. Now the time is 4:01, so 1 minute I crossed in your time, and thanks for patient listening and watching my online classes. Thank you for your attention, and the next class, what is there after lispendence, anyone? లిస్పెండెన్స్ తర్వాత ఏమున్నదండి క్లాస్ లో, ఇంకా చెప్పారా తొందరగా సార్, మేము చూడలేదు సార్ సిలబస్. ఎస్, డాక్టర్ ఆఫ్ లిస్పెండెన్స్ తర్వాత ఏమున్నదంటే ఫ్రాడ్యులెంట్ ట్రాన్స్ఫర్ కనబడ్డదా అండి? ఎస్ సార్.
fraudulent transfer tomorrow. We will deal it with this. I would like to stop it. Thank you very much. Now I'm closing my stop sharing. And yes, welcome. Then I will close it, end of the meeting. And